އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ހާއްސަ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ލައިވް ކަވަރޭޖާ އެކީގަ މި ވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ފާހަގަކޮށްލަންޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގަ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހުވަދުއަތޮޅުގެ ނުވަ ރަށަކަށް ދަތުރުފުޅެއް ފައްޓަވާފަ. އެގޮތުން މިއަދު ހެނދުނު އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގަންނަވާފަ މިވަނީ ހޯނޑެއްދޫއަށް. އަދި ކުރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ނަޑެއްލާޔަށް. ތިންދޫގެ މި ދަތުރުފުޅުގަ ހުވަދުއަތޮޅު ދެކުނުބުރީގެ ފަސް ރަށަކާ، އެއަތޮޅު އުތުރުބުރީގެ ހަތަރު ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. ދެން، މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ މި ރައްޔިތުންގެ ހާލަތު ގާތުން ބައްލަވާ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ފައްޓަވާފައިވާ ދަތުރުފުޅެއް ގޮތުން މިހާތަނަށް އަޅުމެން، މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ 190އަށްވުރެ ގިނަ ކައުންސިލާ ބައްދަލު ކުރައްވާފަ. ދެން، މިއަދު އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ހޯނޑެއްދޫއަށް ވަޑައިގެން އެ ރަށުގެ ރައްޔިތުންނާ މިވަނީ ބައްދަލު ކުރައްވާފަ. އެގޮތުން، މި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، މި ވާހަކަފުޅު މިވަނީ ދައްކަވާފަ. ދެން ހޯނޑެއްދޫގަ ފެނާ ނަރުދަމާގެ ހިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިއަދު އިފްތިތާޙު ކޮށްދެއްވާފަ. ދެން ހޯނޑެއްދޫގަ އަޅުމެން ބަލާލާ އިރުގަ، މި ހޯނޑެއްދޫގަ މި ފެނާ ނަރުދަމާގެ ހިދުމަތް ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ފަށާފަ މިވަނީ 2022 ވަނަ އަހަރު. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ނަޑެއްލާޔަށް. އަޅު މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ މި ދަތުރުފުޅު ކަވަރކުރަމުންދާ އަޅުމެންގެ ޓީމުން ރިލްވާނަށް މި ނަޑެއްލާއިން މަންޒަރުތައް ގެނެސްދިނުމަށްޓަކާ. ގާފްތާ ނަޑެއްލާ ކުރައްވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިހާރު މިވަނީ ނަޑެއްލާ ފައިބާ ވަޑައިގެންފަ. އެއާއެކީގަ ހަމަ ބަނދަރު މަތީ ސަރަހައްދުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށްދާ މަންޒަރު އަޅުމެންނަށް މިވަގުތު ފެނިގެން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅުގެ ރަށްތަކަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅަކީ މި ރަށްރަށުގެ ހާލަތު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއް. މިއަދު ހެނދުނު މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ގާފް ދާލް ހޯނޑެއްދޫ. ދަތުރުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ގާފް ދާލް ނަޑެއްލާ ވަޑައިގެންފަވާއިރު، މި ރަށުން ވެސް އެމަނިކުފާނު ވަރަށް ހޫނު މަރުޙަބާއެއް ބަނދަރުމަތީ ސަރަހައްދުން ކިޔަމުންދާ މަންޒަރު އަޅުމެންނަށް މިވަގުތު ފެނިގެން މިދަނީ. އެމަނިކުފާނާ ސަލާމް ކުރެއްވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެކި އުމުރުފުރާގެ ރައްޔިތުން ބަނދަރުމަތީ މަޑުކޮށްލައިގެން ތިބިއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން އެ ބައްދަލު ކުރެއްވުން ވެސް ހަމަ ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ގާފް ދާލް ނަޑެއްލާ ބަލާލާއިރު މި ރަށަކީ ވެސް މި ހާހަކަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުންދާ ރަށެއް. މި ރަށުގަ މައިގަނޑު ގޮތެއްގަ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް މި ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ މަސްވެރިކަމުގެ އެކި ބާވަތްތައް ނުވަތަ އެކި ވައްތަރުގެ މަސްވެރިކަން ކުރާ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވުނީ. އެގޮތުން ހުއިފިލަނޑާ މީގެ އިތުރަށް އިހީގެ މަސްވެރިކަން އަދި ހަމަ އެހެންމެ ފަރު މަހުގެ މަސްވެރިކަން ވެސް ހަމަ ފުޅާ ދާއިރާއެއްގަ ކުރާ ރަށެއްގެ ގޮތުގަ ގާފް ދާލް ނަޑެއްލާ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. މި ރަށުގެ އާބާދީއަކީ މި 1065. ރަށުގެ ބޮޑުމިނަށް ބަލާލާއިރު 42 ހެކްޓަރ. އާދެ، އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ހަމަ ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ މިވަގުތު މަސްވެރިކަމާ ބެހޭ ވަޒީރު ޝިޔާމް ބައިވެރިވެވަޑައިގަންނަވާ. ވަޒީރު ވިދާޅުވެދެއްވާނެތޯ މައިގަނޑު ގޮތެއްގަ ހާއްސަކޮށް މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށަކީ ވެސް ހަމަ ވަރަށް މަސްވެރި ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރެވޭ މަޝްވަރާތަކާ މި ކަންކަމާ މެދު ވަޒީރު ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ އާދެ، މި އެނގިވަޑައިގަންނަވާނެ ތި ވިދާޅުވިހެން މި އަތޮޅަކީ މި އިނގޭތޯ، ހުވަދު އަތޮޅަކީ މި ވަރަށް ބޮޑަށް ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތަށް ކޮންޓްރިބިއުޓް ކުރާ އަތޮޅެއް މި. އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މި ދެން ދާދި ދެންމެއަކު އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ މަޑަވެއްޔަ، މާފުކުރައްވާތި، މަޑަވެލި ދާއިރާގެ ހޯޑެއްދުއަށް. ދެން މަޑަވެއްޔަކީ އަނެއްހެން ދަންނަވާ ކަމަށް މަޑަވެލި ދާއިރާގަ އަދި މި އުޅެވެނީ މަޑަވެލި ދާއިރާގެ ނަޑެއްލާގަ މިވަގުތު. މަޑަވެލި ދާއިރާއަކީ އަނެއްހެން ދަންނަވާ ކަމަށް ތި ވިދާޅުވިހެން މަސްވެރި ކަމުގަ ދެން ހަމަ މަޑަވެއްޔަކީ ވަކިން ހާއްސަކޮށް މިދިޔަ އަހަރު ވެސް އަދި މި އަހަރު މިހާތަނަށް އެންމެ ފަހުން މަސްވެރިކަން ރަނގަޅުވީ ހިސާބުން ފެށިގެން ވެސް އެންމެ ރަނގަޅަށް މަސް ބާނަމުންދާ އެއް ރަށް އިނގޭތޯ. މި އެންމެ ގިނަ ޒުވާނުން ވެސް އަނެއްކާ އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ހުވަދު އަތޮޅުގަ މިއޮތީ މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގާތުން ބައްލަވާ ސިނާއަތެއް އަދި އެ ސިނާއަތެއްގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުރި ސިނާއަތެއް ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ހަވާލުވެވަޑައިގެންނެވިއިރުގަ. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ އަހަރު ތެރޭގަ މާލީ އުނދަގޫތަކާ އެކީގަ ވެސް މަސްވެރިންގެ ކަންތައްތައް ވަރަށް ގާތުން ބައްލަވަނީ. އޭގެ ތެރޭގަ ހަމަ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑު ބެކްލޮގެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވިއިރުގަ އޮތް. އެ ބެކްލޮގް ވެސް ހަމަ މި ނިންމަވާފަ އަދި މިހާރު ބަރާބަރަށް މަސްވެރިންނަށް އެމަނިކުފާނު ވައުދުފުޅާ އެއްގޮތަށް މަސްވެރިންނަށް 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ބަރާބަރަށް ދެއްވަމުން އެ ގެންދަވަނީ މިފްކޯއަށް ކިރާ މަހަށް އިނގޭތޯ. އެހެންވީމަ މީ ހަގީގަތުގަ މަސްވެރިން ވަރަށް ގިނަ، ވަރަށް ގިނަ މަސްވެރިންގެ އޮތް ކަންބޮޑުވުމެއް. އެހެންނަމަވެސް އިރާދަކުރެއްވީތީ މިކަމަށް ވެސް ހައްލު ހޯދިގެން މިދިޔައީ. ކުރިން ދެންނެވިހެން ހުވަދު އަތޮޅަކީ ވަރަށް ހާއްސަ އަތޮޅެއް. މަސްވެރިކަމަށް ވަރަށް ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރާ އަތޮޅަކަށް ވާތީއާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ހުވަދު އަތޮޅުގެ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވާ. އަދި ވަކިން ޚާއްޞަކޮށް މަސްވެރިންނާ ވެސް ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ. އަދިވެސް މަސްވެރިންގެ ހުރި ގޮންޖެހުންތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުމަށް ގާތުން އެ އަޑު އައްސަވާ، އެ ހައްލު ހޯއްދަވާ ދެއްވުމުގެ މަސައްކަތްޕުޅު އެގޮތަށް މަސައްކަތް ކުރެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އަސްލު ހަގީގަތުގަ ބޭނުންފުޅުވާ ކަންތައް. އެނގިވަޑައިގަންނަވާނެ އެއްވެސް ރައީސަކު ވަކިން ޚާއްޞަކޮށް މި ކީކޭ ދަންނަވާނީ މިހާ އުނދަގޫ ހާލަތެއްގަ ރައްޔިތުންނާ ގާތަށް މިހާ ގިނައިން ވަޑައިގެންނެވި ރައީސެއް އަޅުމެން ނުދެކެން ދެއްތޯ. އަޅުމެން ވެސް ވަރަށް ގިނަ ރައީސުން، ވަރަށް ގިނަ ޒައާމަތުން އަޅުމެން ދުށީމު. އެހެންނަމަވެސް އަޅުމެންނަށް މި ފެންނަނީ އާދަޔާ ޚިލާފަށް ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކަކީ ކޮބައިތޯ ބައްލަވާ، އެ ރައްޔިތުންގެ އެ ކަންބޮޑުވުމަށް ސީދާ ހައްލު ހޯއްދަވާ ދެއްވުމަށް ޓަކާ މަސައްކަތްޕުޅު ކުރައްވާތަން އަޅުމެންނަށް މި ފެންނަނީ. މީ ވަރަށް ރަނގަޅު މި މަސައްކަތްޕުޅުތަކެއް ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަ މި ކުރެވެނީ އިނގޭތޯ. ވަކިން ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރިން ދެންނެވިހެން އަނެއް މި ހުވަދު އަތޮޅަށް ވަޑައިގަތުމުގެ އެންމެ މުހިއްމު ކަމެއް ދެއްވާ ކަމަށް އަޅުމެންނަށް މި ފާހަގަ މި ކުރެވެނީ މަސްވެރިންގެ ހުރި ގޮންޖެހުންތައް ހައްލު ކޮށްދެއްވުން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާކުރަން ރައީސުލްޖުމްހޫރިއްޔާ ހަގީގަތުގަ އުނދަގޫ ހާލަތެއްގަ އެހެންނަމަވެސް މަސްވެރިންގެ ހުރި ބޮޑެތި ގޮންޖެހުންތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުމަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް އެބަ ކުރައްވާ. ކޮމިއުނިޓީއަށް ހުރި މަސައްކަތްތައް މި ދެންނެވި މަސްވެރި ކޮމިއުނިޓީގަ ހުރި އެންމެ ބޮޑު އަނެއް މި ކަންބޮޑުވުމަކީ ފައިސާ ނުލިބުމުގެ ކަންބޮޑުވުން. އެ ކަންތައްތައް ވެސް އެމަނިކުފާނު މިވަނީ ވަރަށް ރަނގަޅު ދާއިމީ ހައްލެއް އެކަމަށް ވެސް ހަގީގަތުގަ ހޯއްދަވާ ދެއްވާފަ. އަދި ހަމައެއާއެކީ މަސްވެރި ސިނާއަތަށް ހުރި ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތައް ވެސް ހަމަ މި އަނެއް ފެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވަނީ. ބައެއް މަޝްރޫއުތައް ބައެއް ހިސާބުތަކުގަ ފެށިފައި ހުރި. އިރާދަކުރެއްވިޔާ ހުވަދު އަތޮޅު ވަކިން ޚާއްޞަކޮށް ކޫއްޑޫގެ ތަރައްގީއަށް ކުރެވެން ހުރި މަސައްކަތްތައް މި އަތޮޅުގެ ހުރިހާ ރަށެއް ވެސް ބަރޯސާ މިވަނީ ކޫއްޑޫއަށް ކަމަށް ވާތީއާ އެކީގަ ކޫއްޑޫގެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް ވެސް އިރާދަކުރެއްވިޔާ ބާރަށް ހަމަ އެބަދޭ. އަދި އިތުރަށް ކުރަން ހުރި މަސައްކަތްތަކަށް ވެސް ބޭނުންވާ ފައިސާ ހޯދި އިރާދަކުރެއްވިޔާ މަސައްކަތްތައް ފެށުމުގެ މަރުހަލާގަ މިހާރު ހުރީ އިނގޭތޯ. ވަޒީރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ މި ކަވަރޭޖަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ގާފް ދާލް ނަޑެއްލާއަށް ވަޑައިގެންނެވުމާ އެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ކުރިއަށް މިދިޔަ ހަރަކާތް. މި ދަތުރުފުޅުގެ ތެރެއިން ނަޑެއްލާގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ ބައްދަލު ކުރެއްވުން ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް ނަޑެއްލާއިން އަޅުމެން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާފަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ރިލްވާން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ނަޑެއްލާއަށް ވަޑައިގަތުމުން އެ ރަށުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ދެންނެވި މަރުޙަބާ. ދެން ރިލްވާން ވެސް ދެންމެ ފާހަގަކުރިހެން ނަޑެއްލާގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. އަދި އެ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ލައިވް ކަވަރޭޖް މި ވަގުތަށް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.